އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އިޤްރާ ކްލަބް ބަލަމުންދާ ކުދިންނަށް އަނެއްކާވެސް މަރްޙަބާ. މި ޕްރޮގްރާމަކީ ތިކުދިން ފޮތް ކިޔަން އާދަ ކުރުމަށް އަދި ފޮތް ކިޔުމަށް ޝައުގުވެރިކަން އިތުރު ކުރުމަށް ހަމަ އެހެންމެ އިސްލާމީ އަދަބުތައް ތިކުދިންނަށް ދަސްކޮށްދިނުމަށް ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. ޕްރޮގްރާމް ފެށުމުގެ ކުރިން އަހާލާހިތްވޭ ތިކުދިން ރޯދަ ހެއްޔޭ މިއަދު؟ ރޯދަތަ މިއަދު؟ ޔަގީން. އޯކޭ، އެހެން ވެއްޖާ ހިނގާ އާ ވާހަކައެއް މިއަދުވެސް ކިޔާލަމާ. މި ވާހަކަތައް މި ފޯރުކޮށްދީފަ މިވަނީ ގައުމީ ކުތުބުޚާނާއިން. އެހެންވީމަ އެކަމަށްޓަކާ ޝުކުރު އަދާކުރަމުން މިއަދުގެ ފޮތްވެސް ތިކުދިންނާ ހަމަޔަށް ގެނެސްދޭނަން. މިއަދު މި ގެނެސްދެނީ ދަ ޓްރެވެލާސް ޕްރޭޔާ. މި ފޮތުގަ މި ހިމެނެނީ ދުޢާތައް، ޚާއްޞަކޮށް މި ދަތުރު މަތީގަ ކުރާ ދުޢާތައް. ތި ހުރިހާ ކުދިން ވެސް ހަނދާން ހުންނާނެ ކަންނޭނގެ ދަތުރު ކުރާއިރުގަ، ޚާއްޞަކޮށް ފްލައިޓަށް އެރީމަ ތިކުދިންނަށް އަޑު އިވޭނެ ދަތުރު ދުޢާ. ދޯ؟ އެ ދަތުރު ދުޢާ ތިކުދިން ކިޔަންތަ؟ އެއީ ވަރަށް މުހިއްމު ކަމެއް އިނގޭ. މި ފޮތުގަ ވެސް މި ފެންނަނީ އެގޮތަށް ހަމަ އެކި ތަންތަނުގަ އެކި ކަންކަމުގަ އުޅޭއިރުގަ ކިޔަންޖެހޭ، ޚާއްޞަކޮށް ދަތުރު ކުރަމުން ދާއިރުގަ ކިޔަންޖެހޭ ދުޢާތައް. އެގޮތުން ފަށާފަ މިވަނީ އަހަރުމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދަތުރު ކުރައްވާ އިރުގަ މި އެކުރެއްވި ކަންކަމާ ހަމަ އެކީ، ހަމަ އެއާއެކީގަ އެކަލޭފާނު ވެސް ހަމަ މި ދުޢާ ކުރެއްވިކަން އެކަމާ ގުޅޭގޮތުން މި ބައިގަ މިވަނީ ހިމަނާފަ. ދެން އެއާއެކީގަ އޭރުގަ އަދި މި ދަތުރު ކުރައްވަނީ ވެސް ޖަމަލު މަތީގަ ދޯ ނޫނީ އަސް މަތީގަ. އެހެންވީމަ އޭރުގަ އެގޮތަށް ދަތުރު ކުރައްވާ އިރުގަ ވެސް ދުޢާ ކުރެއްވިކަން މި ފޮތުގަ މިވަނީ. އެހެންވީމަ އަހަރުމެން ކާރުންނާ، ސައިކަލުންނާ، ފްލައިޓުންނާ މިހާ ފަސޭހައިން ދަތުރު ކުރާއިރުގަ އަދި މާ ބޮޑަށްވެސް ޝުކުރުވެރި ވާން ޖެހޭނު، މާ ބޮޑަށްވެސް ދުޢާ ކިޔަން ޖެހޭނު. އެހެންވީމަ މި ހުރިހާ ކަމަކަށް ތައްޔާރު ވުމަށްޓަކާ ނޫނީ މި ދުޢާ ކިޔުމުގެ މުހިއްމުކަމާ ގުޅޭގޮތުން މި ފޮތުގަ ކިޔާދީފަ މިވަނީ. ދެން މި ފޮތުން އެބަ ފެނޭ ކަނޑުމަގުންނާ، ވައިގެ މަގުންނާ ދަތުރު ކުރާއިރު ތިކުދިން ހަމަ މި ކުރާ ކަންކަމާ ހަމަ އެހެންމެ އެއީ ކިހާ މުހިއްމު ކަމެއްކަން، އަދި އައްލާހުގެ ކުޅަދުންވަންތަކަން ތިކުދިންނަށް އެގޮތަށް ދަތުރު ކުރެވެނީ ވެސް އެ ނިޢުމަތް ދެއްވީމަކަން، އެހެންމަ އެ ހުރިހާ ކަމަކަށްޓަކާ ތިކުދިން ޝުކުރުވެރި ވާންޖެހޭކަން. މި ފޮތް ނިންމާލާފަ މިވަނީ ދަތުރު ދުޢާއިން. އާއްމުކޮށް ކިޔާއުޅޭ ދެ ދުޢާ މި ފޮތުގަ މިވަނީ. ތިކުދިންނަށް މި ސައިޑުން މި ފެންނަނީ މި ފްލައިޓަށް އެރީމަ ތިކުދިންނަށް އަޑު އިވޭ ދުޢާ. ދެން މީވެސް ހަމަ ދަތުރުމަތީގަ ކިޔާ ދުޢާއެއް. އެހެންވީމަ ތިކުދިން އިތުރަށް މި ފޮތް ކިޔާލަން ބޭނުންވަންޏާ ގައުމީ ކުތުބުޚާނާއަށް ގޮސްގެން ތިކުދިންނަށް މި ފޮތް ކިޔާލެވޭނެ. ދެން ހަމަ އެއާއެކީގަ އިތުރު ފޮތްތައް ވެސް ހަމަ މި ޕްރޮގްރާމްގަ މި ގެނެސްދޭ އިތުރު ފޮތްތައް ވެސް ތިކުދިންނަށް ގައުމީ ކުތުބުޚާނާއިން ލިބެން ހުންނާނެ. ހަމަ އެއާއެކީގަ އިތުރު މި ޕްރޮގްރާމްގަ މި ގެނެސްދެނީ ވަރަށް މަދު ފޮތްތަކެއް، ވަރަށް ގިނަ ފޮތްތަކެއް ގައުމީ ކުތުބުޚާނާގަ ހުންނާނެ. އެހެންވީމަ ތިކުދިން ހަމަ ގައުމީ ކުތުބުޚާނާއަށް ގޮސްގެން ތިކުދިން ބޭނުންވާ ފޮތްތަކެއް ހަމަ ކިޔާލުމުގެ ފުރުސަތު ލިބިގެންދާނެ. އެހެންވީމަ ގައުމީ ކުތުބުޚާނާއަށް އަނެއްކާވެސް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަމުން މިއަދުގެ ޕްރޮގްރާމް ވެސް ނިންމާލާނަން. މާދަމާ އަނެއްކާވެސް މި އާ ފޮތަކާ އެކީގަ ތިކުދިންނާ ބައްދަލުކުރުމުގެ އުއްމީދުގަ. އައްސަލާމު ޢަލައިކުމް.